हाई स्टूडेंट्स इप्पटि वरकु मनकु मैट्रिक्स सॉरी ईसेट अने एमसेट पर्पस लो पार्शियल फ्रैक्शन कंप्लीट अयिंदी नाकु तेलिसिनंत वरकु मैक्सिमम अन्नी मॉडल्स कवर चेसां काबट्टि अदि एनफ नेक्स्ट मैट्रिक्स ईसेट वाल्लकैते 5 क्वेश्चन्स वस्तायि नेक्स्ट एमसेट वाल्लकु कूडा मोर देन 5 वच्चे चांस उंदी बिलो 5 कूडा रावच्चु अदि प्रति इयर कोद्दि चेंज अवुतुंदी काबट्टि नेक्स्ट नाकु तेलिसि इप्पटि वरकु ई करोना सिचुएशन अनेदि अंदरिकी सेम सो अंदर की एफेक्टे वितौट कोचिंग अने कष्ट का टाइम एवर प्रिपेर मिनिमम स्कोर वालक मंची रैंक ग्यारंटी वस्तो आल द बेस्ट नेक्स्ट टॉपिक इज मैट्रिसेस फर्स्ट इंट्रोडक्शन टू दि मैट्रिसेस मैक्सिमम अंदर तेस डेफिनेशन ले बट मलोकसारी रिविजन टाइप यूज होता है एवरना मर्चिपोना रिकॉल चूँ मैट्रिसेस फर्स्ट डेफिनेशन इज मैट्रिक्स मैट्रिक्स फर्स्ट डेफिनेशन इज मैट्रिक्स फर्स्ट डेफिनेशन इज मैट्रिक्स द रेक्टेंगुलर अरेंजमेंट द रेक्टेंगुलर अरेंजमेंट आर अरे अरेंजमेंट ऑफ अरे ऑफ नंबर्स अटे रियल आर कॉम्प्लेक्स अटे मैट्रिक्स लो मन के नंबर्स अना एग्जिस्ट अभी रियल नंबर्स अना एग्जिस्ट कॉम्प्लेक्स नंबर्स इज कॉल्ड ए मैट्रिक्स इंदो फॉर एग्जांपल, ए इज इक्वल टू एबी वन टू मैट्रिसेस नो आर एबी वन टू क्लोज्ड ब्राकेट आर ओपन ब्राकेट्स तो इंडिकेट चेस्ता क्लोज्ड ओपन मैट्रिक्स नो मैट्रिक्स एलिमेंट्स एलिमेंट्स ने स्मॉल लेटर्स यूज अंटे ए कॉमा बी कॉमा सी एक्सेट्रा मैट्रिक्स अप टू जेड वर सो मैट्रिक्स ने इंडिकेट चेसेटप्पुडु मात्रम कैपिटल लेटर्स ए बी सी एक्सेट्रा इंदुलो ए इक्वल टू ए वन टू इज आर दि हॉरिजॉन्टल गा उंटे रोस वर्टिकल गा उन्न वाटिनि कॉलम्स particular what is the columns the general form of the general form of the matrix is a equal to aij mi a is equal to aij mi nothing but order of the matrix antam here order is m by n I represent the ith row j represents the jth columns and next m is equal to number of rows n is equal to number of columns m is equal to number of columns for example a is equal to aij ni expand chesam ankonde aij expand chesthe em avutundi a 11 first row first column 12 first row second column a 13 first row third column up to so on first row nth column similarly second one a 21 a 22 means second row second column ए टू थ्री सेकंड रो थर्ड कॉलम अप टू सो ऑन ए सेकंड रो एंथ कॉलम हियर ए एंथ कॉलम एंथ रो फर्स्ट कॉलम एंथ रो सेकंड कॉलम अप टू सो ऑन एंथ रो एंथ कॉलम ए टोटल ऑर्डर इज इक्वल टू एम बाय एन इज ऑर्डर मीन्स नंबर ऑफ रोस बाय नंबर ऑफ कॉलम्स इज कॉल्ड ऑर्डर मीन्स ऑर्डर इज एम बाय एन इट इज रीड एज क्रॉस आर बाय नॉट इनटू मल्टिप्लिकेशन सिंबल यूज बट रीड क्रॉस आर बाय सिंबल तो इंडिकेट हियर
సేమ్ యాజ్ టు ఏఐజే ఏజ్ ఈక్వల్ టు ఏఐజే ఎం బై ఎన్ ఇయర్ వన్ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఐ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఎం ఇయర్ వన్ లెస్ దెన్ ఆర్ ఈక్వల్ టు జే లెస్ దెన్ ఆర్ ఈక్వల్ టు ఎన్ ఐ లెస్ దెన్ ఆర్ ఈక్వల్ టు జే లెస్ దెన్ ఆర్ ఈక్వల్ టు ఎన్ ఇయర్ ఏ వన్ వన్ ఇందులో ఏ వన్ వన్ ఏ వన్ టూ అప్ టు సో వన్ ఏ ఎంఎన్ఆర్ ఆర్ ది ఎలిమెంట్స్ ఎంఎన్ఆర్ ది ఎలిమెంట్స్ నెక్స్ట్ వన్ టైప్ ఆఫ్ ది మ్యాట్రిసెస్ నెక్స్ట్ ఏంటంటే టైప్ ఆఫ్ మ్యాట్రిసెస్ ఫస్ట్ వన్ ఈజ్ ఆల్రెడీ తెలిసిన మ్యాట్రిసెస్ స్క్వేర్ మ్యాట్రిక్స్ ఫస్ట్ వన్ ఈజ్ స్క్వేర్ మ్యాట్రిక్స్ స్క్వేర్ మ్యాట్రిక్స్ మీన్స్ స్క్వేర్ మ్యాట్రిక్స్ స్క్వేర్ మ్యాట్రిక్స్ మీన్స్ నెంబర్ ఆఫ్ రోస్ ఈక్వల్ టు నెంబర్ ఆఫ్ కాలమ్స్ సో టోటల్ డెఫినేషన్ రాయట్లేను జస్ట్ ఎక్స్ప్లెనేషన్ పర్పస్ నెంబర్ ఆఫ్ రోస్ ఈక్వల్ టు నెంబర్ ఆఫ్ కాలమ్స్ ఫర్ ఎగ్జాంపుల్ 1 2 3 4 ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ బికాస్ 2 బై 2 ఇయర్ నెంబర్ ఆఫ్ రోస్ ఆర్ 2 నెంబర్ ఆఫ్ కాలమ్స్ ఆర్ 2 సో ఇయర్ ఆర్డర్ ఈస్ 2 బై 2 నెక్స్ట్ రెక్టాంగులర్ మ్యాట్రిక్స్ రెక్టాంగులర్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ రోస్ నాట్ ఈక్వల్ టు నెంబర్ ఆఫ్ కాలమ్స్ సింపుల్ చెప్పాలంటే నెంబర్ ఆఫ్ రోస్ ఈక్వల్ టు నెంబర్ ఆఫ్ కాలమ్స్ ఈజ్ ద స్క్వేర్ మ్యాట్రిక్స్ అదర్వైజ్ రిమైనింగ్ ఆల్ మ్యాట్రిక్స్ ఆర్ ద రెక్టాంగులర్ మ్యాట్రిక్స్ ఎగ్జాంపుల్స్ 1 2 3 5 6 7 వాట్ ఈస్ ద ఆర్డర్ ఇయర్ 2 రోస్ 3 కాలమ్స్ సో ఇట్ ఈస్ ఎ రెక్టాంగులర్ మ్యాట్రిక్స్ నెక్స్ట్ మ్యాట్రిక్స్ ఈజ్ రో మ్యాట్రిక్స్ విచ్ మ్యాట్రిక్స్ హ్యావ్ విచ్ మ్యాట్రిక్స్ హ్యావ్ ఓన్లీ వన్ రో విచ్ మ్యాట్రిక్స్ హ్యావ్ ఓన్లీ వన్ రో ఈజ్ కాల్డ్ ఏ రో మ్యాట్రిక్స్ ఎగ్జాంపుల్ 1 2 3 ఈ ఆర్డర్ ఈస్ 1 బై 3 వన్ రో ఈజ్ ద రిమైనింగ్ 3 కాలమ్స్ నెక్స్ట్ కాలమ్ మ్యాట్రిక్స్ కాలమ్ మ్యాట్రిక్స్ ఇన్ కాలమ్ మ్యాట్రిక్స్ మ్యాట్రిక్స్ హ్యావ్ విచ్ మ్యాట్రిక్స్ హ్యావ్ ఓన్లీ వన్ కాలమ్ ఏ మ్యాట్రిక్స్లో అయితే ఓన్లీ ఒకటే కాలమ్ ఉందో దట్ ఈస్ ద సింపుల్ చెప్పాలంటే మనం రాసుకున్న రో మ్యాట్రిక్స్ ఎగ్జాంపుల్ రివర్స్లో రాస్తే సరిపోతుంది ఇయర్ 3 రోస్ 1 కాలమ్ సింగల్టన్ మ్యాట్రిక్స్ సింగల్టన్ మ్యాట్రిక్స్ ఇఫ్ ఇన్ ఏ మ్యాట్రిక్స్ ఇన్ ఏ మ్యాట్రిక్స్ హ్యావింగ్ ఓన్లీ వన్ ఎలిమెంట్ ఓన్లీ వన్ ఎలిమెంట్ ఈజ్ కాల్డ్ ఏ సింగిల్ టర్న్ సింపుల్గా ఏం చేస్తున్నాను ఓన్లీ వన్ ఎలిమెంట్ ఉంటే దాని ఈజ్ ద సింగిల్ వన్ మ్యాట్రిక్స్ సింగిల్ టర్న్ మ్యాట్రిక్స్ మీన్స్ ఒకటే ఎలిమెంట్ ఎగ్జిస్ట్ చేయాలి ఫర్ ఎగ్జాంపుల్ ఏ ఈజ్ ఈక్వల్ టు ఏఐజే ఎంబైఎన్ సింగిల్ టర్న్ మ్యాట్రిక్స్కి కన్సిడర్ చేస్తే ఎగ్జాంపుల్స్ ఏం తీసుకోవచ్చు ఏ ఈజ్ ఈక్వల్ టు 1 ఆర్ బి ఈక్వల్ టు ఏ సో ఆల్ ఆర్ ది ఆర్డర్స్ ఈస్ 1 బై 1 సింపుల్గా చెప్పాలంటే ఆర్డర్ 1 బై 1 ఉన్న మ్యాట్రిక్స్ అన్ని సింగిల్ టర్న్ మ్యాట్రిసెస్ నెక్స్ట్ వన్ ఈజ్ నల్ మ్యాట్రిక్స్ ఆర్ జీరో మ్యాట్రిక్స్ నల్ మ్యాట్రిక్స్ ఆర్ జీరో మ్యాట్రిక్స్ నల్ ఆర్ జీరో మ్యాట్రిక్స్ ఇఫ్ ఇన్ ఏ మ్యాట్రిక్స్ ఆల్ ఎలిమెంట్స్ ఆర్ జీరోస్ ఆల్
elements are zeros. All elements are zeros existed. That is, the null matrix or singleton matrix. Null matrix is denoted by O. Null matrix is denoted by O. Here, all examples are R zeros. This is the 2x2 matrix order zeros. 0, 0, 0, 0, 0. Or the 2x3 matrix. Next one is, Principal diagonal of a square matrix. Principal diagonal of a square matrix. In principal diagonal matrix, confirm ga diagonal anto unnamante square matrix exist avutundi. మనకు రెక్టాంగులర్ మ్యాట్రిక్స్ కన్సిడర్ చేయం. ఏ ఇఫ్ ఏ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ ఇఫ్ ఏ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ the elements of matrix the diagonal from first element of the first row to the last element of last row is called a principal diagonal elements. Principal diagonal, for example, A is equal to A11, A12, A13, A21, A22, A23, A31, A32, A33. This is the order is 3x3. In the kind of principal diagonal confirm only square matrix exists, order is 3x2. These elements. First row of the first element and last row of the last elements. For example, A11, A22, A33. In case manam 4x4, 5, 6x6 is kundi A44 up to so on. AM by N matrix and name of that are the called diagonal elements of matrix, square matrix. Next example, diagonal matrix. In diagonal matrix, all elements of a, for example, a square matrix considers all principal diagonal elements. In a square matrix, all principal diagonal elements, above elements and below elements are equal to zeros. Ante, for example, A is equal to 1 0 0 2 0 0 0 0 3. Here, this is the order is 3, but it is a square matrix. In principle, all principal diagonal matrix have some values. Remaining above upper triangle and lower triangle become a 0. That is called a diagonal matrix.
ఇట్ ఈస్ డినోటెడ్ బై, ఫర్ ఎగ్జాంపుల్ నోట్ కన్సిడర్ చేస్తే ఏ ఈక్వల్ టు డయాగోనల్ ఆఫ్ 1, 2, 3 అని కూడా మెన్షన్ చేసుకోవచ్చు. ఇన్ కేస్ ఇది రాసుకుంటే ఏమవుతుంది, ఇన్ కేస్ పవర్ కూడా ఎగ్జిస్ట్ అయితే ఏ పవర్ ఎన్ ఈజ్ ఈక్వల్ డయాగోనల్ ఆఫ్ 1 పవర్ 1, 2 పవర్, 1 పవర్ n, 2 పవర్ n, 3 పవర్. మీనింగ్ మీన్స్ సమ్ టైమ్స్ మనకు ఆల్రెడీ కొన్ని క్వశ్చన్స్ ఉంటాయి. ఏ ఈజ్ ఈక్వల్ టు, నాకు తెలిసి ఇది వెల్ నోన్ క్వశ్చన్, 300 0 3 0 0 0 3. ఏ క్యూబ్ ఫైండ్ అవుట్ చేయమని, ఏ పవర్ 4 ఫైండ్ అవుట్ చేయమని అంటే డైరెక్ట్ అప్లై ద పవర్ టు ది 3 స్క్వేర్ 3 క్యూబ్ 3 క్యూబ్ 3 క్యూబ్. ఓన్లీ డయాగోనల్ ఎలిమెంట్స్కి అప్లై చేస్తాం. సేమ్ డయాగోనల్ ఆఫ్ ఏ ఈజ్కో డయాగోనల్ ఆఫ్ 1, 2, 3 అని రిప్రజెంట్ చేస్తే ఏ ఈజ్కో డయాగోనల్ 1 పవర్ n, 2 పవర్ n, 3 పవర్ n ఆల్సో. నెక్స్ట్ వన్ ఈజ్ ఐడెంటిటీ మ్యాట్రిక్స్. ఐడెంటిటీ మ్యాట్రిక్స్ ఆర్ అనదర్ వన్ ఈజ్ యూనిట్ మ్యాట్రిక్స్. ఐడెంటిటీ మ్యాట్రిక్స్ ఆర్ యూనిట్ మ్యాట్రిక్స్. ఐడెంటిటీ మ్యాట్రిక్స్ ఆర్ యూనిట్ మ్యాట్రిక్స్ ఇన్ డయాగోనల్ మ్యాట్రిక్స్ ఇన్ ఏ స్క్వేర్ మ్యాట్రిక్స్. స్క్వేర్ మ్యాట్రిక్స్ ఆల్ డయాగోనల్ ఎలిమెంట్స్ ఆర్ ఈక్వల్ టు ది యూనిట్ ఆర్ 1 అండ్ రిమైనింగ్ ఆల్ ఎలిమెంట్స్ ఆర్ ఈక్వల్ టు జీరో. దిస్ ఇస్ ది ఐడెంటిటీ మ్యాట్రిక్స్ డినోటెడ్ విత్ ఐ ఇంటూ ఎం బై ఎన్. ఐ ఈక్వల్ టు 2 బై 2 మ్యాట్రిక్స్లో ఐడెంటిటీ మ్యాట్రిక్స్ ఈజ్ 1 0 0 1, ఆర్డర్ ఈజ్ 2 బై 2. ఇన్ 3 బై 3 ఐడెంటిటీ మ్యాట్రిక్స్ ఈజ్ 1 0 0 0 1 0 0 0 1, 3 బై 3 ఈజ్ 3 బై. స్కేలార్ మ్యాట్రిక్స్ సేమ్ యాజ్ ఇస్ ది డెఫినేషన్ ఆఫ్ ద ఐడెంటిటీ మ్యాట్రిక్స్లా ఉంటుంది. బట్ ఇన్ ఎనీ స్క్వేర్ మ్యాట్రిక్స్ ఆల్ డయాగోనల్ ఎలిమెంట్స్ హ్యావ్ సేమ్ వాల్యూ. ఫర్ ఎగ్జాంపుల్ ఇది ఐడెంటిటీ మ్యాట్రిక్స్లో ఏమనుకున్న ఆల్ డయాగోనల్ ఎలిమెంట్స్ ఆర్ ఈక్వల్ టు ది 1. బట్ ఇన్ స్క్వేర్ స్కేలార్ మ్యాట్రిక్స్ ఆల్ డయాగోనల్స్ సమ్ సేమ్ వాల్యూ అన్నట్టు, 1 1 1 2 2 2 3 3 3. అండ్ రిమైనింగ్ ఎలిమెంట్స్ ఆర్ ఈక్వల్ టు జీరో. ఫర్ ఎగ్జాంపుల్ ఏ ఈక్వల్ టు 5 0 0 0 5 0 0 0 5, సో ఆర్డర్ ఈజ్ 3 బై 3. సో ఆల్ డయాగోనల్ ఎలిమెంట్స్ ఆర్ ఈక్వల్ సార్, ఆల్ టోటల్ వాల్యూస్ ఆర్ ఈక్వల్ టు 0. ఇఫ్ కండిషన్ కన్సిడర్ చేస్తే ఏఐజే ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్. ఏఐజే ఈక్వల్ టు ఆల్ఫా, ఇఫ్ ఐ ఈజ్ ఈక్వల్ టు జే ఎగ్జిస్ట్ సమ్ వాల్యూ ఎగ్జిస్ట్ అవుతుంది. 0 ఎగ్జిస్ట్ అవుతుంది ఇఫ్ ఐ నాట్ ఈక్వల్ టు 0 జే, దెన్ ఏజే స్కేలార్ మ్యాట్రిక్స్. ఇక్కడ ఆల్ యూనిట్ మ్యాట్రిక్స్ ఆర్ యూనిట్ మ్యాట్రిక్స్ ఈజ్ ఏ మ్యాట్రిక్స్ ఈజ్ ఏ స్కేలార్ మ్యాట్రిక్స్ స్కేలార్ మ్యాట్రిక్స్ యూనిట్ మ్యాట్రిక్స్ అండ్ నల్ మ్యాట్రిక్స్ ఆల్సో ఈజ్ ఏ స్కేలార్ మ్యాట్రిక్స్. ఓకే, నెక్స్ట్ వన్ ఈక్వాలిటీ ఆఫ్ ఏ మ్యాట్రిసెస్. ఈక్వాలిటీ మ్యాట్రిక్స్ మీన్స్ బోత్ న్యూమరేటర్ అండ్ డినామినేటర్ ఈక్వాలిటీ మ్యాట్రిసెస్
ఈక్వాలిటీ ఆఫ్ మ్యాట్రిసెస్. ఈక్వాలిటీ ఆఫ్ మ్యాట్రిసెస్ మీన్స్ ఇఫ్ ఏ అండ్ బి ఎనీ టూ మ్యాట్రిసెస్ కన్సిడర్ చేస్తే ఎనీ టూ మ్యాట్రిసెస్ ఇన్ టూ మ్యాట్రిసెస్ ఆర్ ఈక్వల్ అనుకుంటే ఏ ఈక్వల్ టు బి ఎగ్జిస్ట్ అయితే ఫస్ట్ పాయింట్ ఇస్ బోత్ మ్యాట్రిక్స్ హ్యావ్ సేమ్ ఆర్డర్ బోత్ మ్యాట్రిక్స్ ఆర్ సేమ్ ఆర్డర్ అండ్ సెకండ్ వన్ ఈజ్ ఈచ్ ఎలిమెంట్ ఆఫ్ ఈజ్ ఈక్వల్ టు ది కరస్పాండింగ్ ఎలిమెంట్ ఆఫ్ బి కరస్పాండింగ్ ఎలిమెంట్ ట్రయాంగులర్ మ్యాట్రిక్స్లో టూ టైప్స్. వన్ ఈజ్ అప్పర్ ట్రయాంగులర్ మ్యాట్రిక్స్. ఫస్ట్ వన్ అప్పర్ ట్రయాంగులర్ మ్యాట్రిక్స్. కన్ఫర్మ్ ట్రయాంగులర్ మ్యాట్రిక్స్ ఆల్సో ఏ స్క్వేర్ మ్యాట్రిక్సెస్. కన్ఫర్మ్ స్క్వేర్ మ్యాట్రిక్స్ ఎగ్జిస్ట్ అయితేనే ట్రయాంగులర్ మ్యాట్రిక్స్ ఎగ్జిస్ట్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ ఏ ఈక్వల్ టు ఏఐజే ఎం బై ఎన్ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్. స్క్వేర్ మ్యాట్రిక్స్ అయితే ఈజ్ కాల్డ్ అప్పర్ ట్రయాంగిల్ మ్యాట్రిక్స్ అని కన్సిడర్ చేస్తే ఇఫ్ ఏఐజే ఈక్వల్ టు జీరో వెన్ ఎప్పుడు అది ఐ గ్రేటర్ దెన్ జే ఉన్నప్పుడు జీరో కావాలి. ఫర్ ఎగ్జాంపుల్ వి టేక్ 3 1 2 0 4 3 0 0 6. ఫర్ ఎగ్జాంపుల్ ఇయర్ 3 బై 3, సో ఇట్ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్. అండ్ ఇక్కడ అబ్జర్వ్ చేస్తే దిస్ ఎలిమెంట్ ఇయర్ జీరో ఈజ్ ఇన్ ద ప్లేస్ ఆఫ్ ఏ సెకండ్ రో ఫస్ట్ కాల్. మన కండిషన్ ఏంటి, ఐ వాల్యూ కంటే జే వాల్యూ లోయెస్ట్ అయి ఉండాలి. సో ఇయర్ టూ రో ఈజ్ ద హైయెస్ట్ వాల్యూ దెన్ ది కాలమ్ వాల్యూ. సో దీస్ ఆర్ ది వాల్యూస్. ఇవి జీరోస్ అయితే దిస్ ఈజ్ కాల్డ్ ఏ అప్పర్ ట్రయాంగులర్ మ్యాట్రిక్స్. సిమిలర్లీ లోయర్ ట్రయాంగులర్ మ్యాట్రిక్స్. లోయర్ సెకండ్ వన్ ఈజ్ లోయర్ ట్రయాంగులర్ మ్యాట్రిక్స్. ఇక్కడ లేటే ఏ ఈక్వల్ టు ఏఐజే ఎం బై ఎన్ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్. ఎం బై ఎన్ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్. సో ఇట్ ఈస్ సేడ్ టు బి లోయర్ ట్రయాంగులర్ మ్యాట్రిక్స్. ఇయర్ కండిషన్ ఈజ్ ఇఫ్ ఏఐజే ఈక్వల్ టు జీరో, ఏఐజే ఈక్వల్ టు జీరో వెన్ రివర్స్ ఐ క్రైస్ దెన్ ది జే. ఎగ్జాంపుల్ 1 2 3 0 5 6 0 0 7. ఆర్డర్ ఈస్ 3 బై 3. దీస్ ఆర్ ది ఎలిమెంట్స్ ఆర్ ఈక్వల్ టు జీరో. ఇట్ ఈస్ కాల్డ్ ది లోయర్ ట్రయాంగులర్ మ్యాట్రిక్స్. ఇట్ ఈస్ కాల్డ్ ది లోయర్ ట్రయాంగులర్ మ్యాట్రిక్స్. నెక్స్ట్ ట్రేస్ ఆఫ్ ఏ మ్యాట్రిక్స్. Sum of the all diagonal elements in a square matrix is called a trace of the matrix. It is denoted by trace of A. For example, trace of A nothing but that is trace of A equal to summation of I is equal to 1 to N AII, because it is written as A11 plus A22 plus A33 plus up to so on ANN. Some properties of A trace of a matrix. Properties of a trace of a matrix.
simply first let any two matrix consider them, let A is equal to Aij, order is n by n, and B equal to Bij, order is n by n. Okay, and we take lambda b a scalar. First one, trace of lambda a equal to lambda of trace of a. Next one, second one is trace of a plus or minus b lambda is equal to trace of a plus or minus trace of b. Third one is trace of ab, means trace of ab equal to trace of ba. Fourth one is trace of identity matrix is equal to n. Fifth one is trace of ab equal to not equal to trace of a into trace of b, trace of a into not equal to trace of b. So in case last property in the trace of matrices, a comma b comma c are square matrices order n, trace of a b c equal to trace of b c a equal to trace of c a b is addition of a matrices. Addition of matrices. Definition lo meedhi endante konni theory questions adtharu. Meer ankovachu sari definitions ane enduku time waste kada, direct problem cheppovachu ani. Already meeku telusu, but definitions meeda konni theory questions vachinappudu problem avuthadi. Addition of matrices ante, let A is equal to Aij min and B equal to Bij m by n are any two matrices. In case addition possible kavalante, first condition is two matrices have equal order. ఎప్పుడైతే ఆ టూ మ్యాట్రిసెస్ ఈక్వల్ ఆర్డర్ ఉంటాయో దట్ ఆర్ కాల్డ్ ది అడిషన్ ఎగ్జిస్ట్ అవుతుంది. ఇన్ కేస్ నాట్ ఈక్వల్ ఉంటే అడిషన్ డస్ నాట్, అడిషన్ ఆర్ సబ్ట్రాక్షన్ బోత్ ఆర్. హియర్ ఏ ఈక్వల్ టు ఏ ప్లస్ బి ఈక్వల్ టు వి రైట్ ఏఐజే ఎం బై ఎన్ ప్లస్ బిఐజే ఎం బై ఎన్. హియర్ ఏ ప్లస్ బి ఈక్వల్ టు ఏఐజే ప్లస్ బిఐజే m by n. The a plus b equal to a, aij be the new element of something, we take cij m by n. In properties of addition, properties of, for example, a is equal to 1 2 3 4, b equal to 1 6 7 6. Okay, a plus b is equal to what? మనకు అడిషన్ అంటే ఏమని చెప్పుకున్నాం, బోత్ ఆర్డర్ సేమ్ ఉండాలి. మనం ఏ టూ ఎలిమెంట్స్, టూ మ్యాట్రిసెస్ ఆర్ త్రీ ఫోర్ ఎనీ నెంబర్ ఆఫ్ మ్యాట్రిసెస్ ఏమి కన్సిడర్ చేసినా వాట్ ఎలిమెంట్ సేమ్ ఈక్వల్ ఆర్డర్ ఎగ్జిస్ట్ అయితే దట్ ఈస్ అడిషన్ పాసిబుల్ అవుతుంది. హియర్ ఏ ప్లస్ బి ఈక్వల్ టు 1 2 3 4 ప్లస్ 1 6 7 6. అడిషన్ ఏం చేస్తాం, ఓన్లీ కరస్పాండింగ్ ఎలిమెంట్స్ని అడిషన్ చేస్తాం. ఏ ప్లస్ బి ఈక్వల్ టు 1 ప్లస్ 1 2, 2 ప్లస్ 6 8, 3 ప్లస్ 7 10, 4 ప్లస్ 6 10. సో దిస్ ఇస్ ద అడిషన్. హియర్ ప్రాపర్టీస్ ఆల్రెడీ లోయర్ సెక్షన్లో చదువుకుంటాం, ఆల్రెడీ 6th 7th క్లాస్లో మనకు కొన్ని ప్రాపర్టీస్ వస్తాయి. ఏంటంటే క్లోజర్ ప్రాపర్టీ, అసోసియేటివ్ ప్రాపర్టీ, ఐడెంటిటీ ప్రాపర్టీ, ఇన్వర్స్ ప్రాపర్టీ, కమ్యుటేటివ్ ప్రాపర్టీ. సేమ్ ఇయర్ ఫస్ట్ ఈజ్ ఆల్ ప్రాపర్టీస్ ఆర్ సాటిస్ఫైడ్ ఇన్ ద అడిషన్. సో ఏ ప్లస్ బి ఈక్వల్ టు b plus a. A property, commutative property.
కమ్యూటేటివ్ ప్రాపర్టీ. సాటిస్ఫై అవుతుంది అడిషన్లో. సెకండ్ వన్ ఈజ్ ఏ ప్లస్ బి ప్లస్ సి ఈక్వల్ టు ఏ ప్లస్ బి ప్లస్ సి. దిస్ ద అసోసియేటివ్ అసోసియేటివ్ ప్రాపర్టీ ఆర్ లా. నెక్స్ట్ థర్డ్ వన్ ఈజ్ ఐడెంటిటీ. ఓకే, ఐడెంటిటీ ఏ ప్లస్ జీరో ఈజ్ ఈక్వల్ టు జీరో ప్లస్ ఏ ఈక్వల్ టు ఏ. దిస్ ఈజ్ కాల్డ్ ఐడెంటిటీ. ఐడెంటిటీ ఫోర్త్ వన్ ఏ ప్లస్ ఆర్ మైనస్ ఏ ఈక్వల్ టు మైనస్ ఏ ప్లస్ ఏ ఈక్వల్ టు జీరో. ఇన్వర్స్ లా. ఓకే, నెక్స్ట్ వన్ ఈజ్ డిఫరెన్స్ ఆఫ్ టూ మ్యాట్రిసెస్ ఆర్ సేమ్ బట్ డిఫరెన్స్ ఆఫ్ టూ మ్యాట్రిసెస్లో అసలు ఏ ప్రాపర్టీస్ ఎగ్జిస్ట్ కావు. ఓకేనా, డిఫరెన్స్ ఆఫ్ టూ మ్యాట్రిస్ మీన్స్ నథింగ్ బట్ ఏంటి, సబ్ట్రాక్షన్ ఆఫ్ ది మ్యాట్రిసెస్. సబ్ట్రాక్షన్ ఆఫ్ ది మ్యాట్రిసెస్. నెక్స్ట్ వన్ ఈజ్ మల్టిప్లికేషన్ ఆఫ్ ఏ మ్యాట్రిసెస్. మల్టిప్లికేషన్ ఆఫ్ ఏ మ్యాట్రిసెస్. మల్టిప్లికేషన్ ఆఫ్ ఏ మ్యాట్రిసెస్. మ్యాట్రిక్స్ మల్టిప్లికేషన్ ఆఫ్ ఏ మ్యాట్రిసెస్. మల్టిప్లికేషన్ ఆఫ్ ఏ మ్యాట్రిసెస్ మల్టిప్లికేషన్ అప్లై చేయాలంటే టూ మ్యాట్రిసెస్ లెట్ ఏ ఈజ్ ఈక్వల్ టు ఏఐజే ఎం బై ఎన్ అండ్ బి ఈక్వల్ టు బిఐజే ఎన్ బై ఎన్. టూ మ్యాట్రిసెస్ కన్సిడర్ చేసి ఇక్కడ బీకి ఆర్డర్ చేంజ్ చేయడానికి రీజన్ ఏంటంటే వెళ్ళిపోతే ఫస్ట్ మ్యాట్రిక్స్ మల్టిప్లికేషన్ పాసిబుల్ అంటే ఫస్ట్ కండిషన్ మనం ప్రతిసారి మ్యాట్రిక్స్ మల్టిప్లికేషన్ పాసిబుల్ ఎగ్జిస్ట్ అవుతుందా లేదా అని చెక్ చేయాలంటే ఫస్ట్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ కాలమ్స్ ఈక్వల్ టు ది సెకండ్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ రోస్ ఈక్వల్గా ఉండాలి. నెంబర్ ఆఫ్ రోస్ ఈక్వల్ ఫస్ట్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ కాలమ్స్ ఈక్వల్ సెకండ్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ రోస్ ఈక్వల్ ఎగ్జిస్ట్ అయితే దట్ ఈస్ అడిషన్ పాసిబుల్ అవుతుంది. సిమిలర్లీ ఏ ఇంటూ బి ఈక్వల్ టు ఏఐజే ఎం బై ఎన్ ఇంటూ బిఐజే ఎన్ బై ఎం. అందుకే ఇక్కడ ఏం చేస్తే ఎన్ తీసుకున్న ఆర్డర్ బోత్ ఆర్డర్ ఫస్ట్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ కాలమ్స్ ఈక్వల్ సెకండ్ మ్యాట్రిక్స్ నెంబర్ ఆఫ్ రోస్ ఈక్వల్గా ఉంటేనే మల్టిప్లికేషన్ పాసిబుల్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ వీ టేక్ లెట్ ఏ ఈక్వల్ టు 1560 బి ఈక్వల్ టు 1234. సో ఏ ఇంటూ బి ఈక్వల్ టు 1560 ఇంటూ బి వాల్యూస్ ఆర్ 1234. సో ఇయర్ వాల్యూస్ ఆర్ 1 ఇంటూ 1. ఫస్ట్ ఎప్పుడు మల్టిమల్టీ ఫస్ట్ రో సెకండ్ కాలం కంప్లీట్ అయ్యాక సెకండ్ రో కన్సిడర్ చేసి సేమ్ సిమిలర్ మరి ఫస్ట్ కాలం సెకండ్ రో సెకండ్ కాలం. ఇయర్ 1 ఇంటూ 1 ప్లస్ 5 ఇంటూ 3. నెక్స్ట్ 1 ఇంటూ 2 ప్లస్ 5 ఇంటూ 4. 6 ఇంటూ 1 ప్లస్ 0 ఇంటూ 3. 6 ఇంటూ 2 ప్లస్ 0 ఇంటూ 4. ఇయర్ వాల్యూస్ ఆర్ వాట్ 1 ప్లస్ 15, 2 ప్లస్ 20, 6 ప్లస్ 0, 12 ప్లస్ 0. ఇయర్ వాల్యూస్ ఆర్ 16, 22, 6, 12. ఇదా ఏ ఇంటూ బి. ఇయర్ ప్రాపర్టీస్ ఆఫ్ మ్యాట్రిక్స్లో తీసుకుంటే మ్యాక్సిమం ప్రాబ్లమ్స్ ఏబి నాట్ ఈక్వల్ టు బిఏ ప్రాపర్టీస్. నెక్స్ట్ సెకండ్ వన్ అప్లికేబుల్ అవుతుంది మాకు కమ్యుటేటివ్ ప్రాపర్టీ నాట్ అప్లికేబుల్. ఇయర్ అసోసియేటివ్ ప్రాపర్టీ ఏబి ఇంటూ సి ఈజ్ ఈక్వల్ టు ఏ ఇంటూ బీసీ. ఏ ఇంటూ బీసీ ఈక్వల్ టు ఏబిసి అసోసియేటివ్లో ఎగ్జిస్ట్ అవుతుంది. ఐడెంటిటీ ప్రాపర్టీ ఆల్సో ఎగ్జిస్ట్ అవుతుంది. ఐ ఇంటూ ఏ ఈక్వల్ టు ఏ ఈజ్ ఈక్వల్ టు ఏఐ. ఐ ఇంటూ ఏ ఈజ్ ఈక్వల్ టు ఏ ఈజ్ ఈక్వల్ టు ఏఐ. అయితే ఐ ఈజ్ అ మల్టిప్లికేటివ్ అని మల్టిప్లికేట్. నెక్స్ట్ ఇందులో ఎగ్జిస్ట్ అయిన నెక్స్ట్ ప్రాపర్టీస్ డిస్ట్రిబ్యూటివ్ రా. ఏ ఆఫ్ బి ప్లస్ సి ఈజ్ ఈక్వల్ టు ఏబి ప్లస్ ఏసి. డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఎగ్జిస్ట్ అవుతుంది. అందులో సేమ్ ఏ ప్లస్ బి ఇంటూ సి ఈక్వల్ టు ది ఏసి ప్లస్ బీసీ. ఏసి ప్లస్
if AB is equal to 0, if one properties last year A plus B whole square equal to A square plus B square plus AB plus BA. Here, second one, A minus B whole square equal to A square plus B square minus AB minus BA. So, third one is A power M into A power N is equal to A power M plus N. Here, fourth one, A power M whole power N is equal to A power M N R A power N whole power M. Fifth one is I power N is equal to always I for all N belongs to capital N. N belongs to capital N. Next, transpose of a matrix. Transpose of a matrix. Transpose of a matrix. In a matrix, interchange of rows or column. Rows or columns is called a transpose of a matrix. It's called a transpose of a matrix. It is denoted by A bar R A transpose. Some properties. And A transpose ante simple ga, for example, Aij iskunnam anko. Aij order is m by n. Aij order is n by n. A transpose is equal to Aji into order is n by n. Same changes. For example, A is equal to 1, 2, 3, 4, 5, 6. A transpose value is equal to what? 1, 2, 3, 4, 5, 6. A transpose is equal to 1, 2, 3, 4, 5, 6. Here some properties of transpose matrix. First one is properties. A transpose whole transpose is equal to A. Second property is A plus or minus B whole transpose is equal to A transpose plus or minus B transpose. Next, third one is KA whole transpose equal to KA transpose. Here, fourth one is AB whole transpose equal to B transpose into A transpose. Fifth one is A1, A2, up to so on AN minus 1 into AN whole transpose. Whole transpose equal to AN transpose, AN minus 1 transpose. These are properties which are reverse. Whole property apply second element to first element up to so on A1 transpose. Your last one is A is equal to B, then A transpose equal to B transpose. A transpose equal to B. Next is symmetric. Symmetric matrix. A square matrix is said to be symmetric. If A transpose equal to A exist, that is a symmetric matrix. And for example, again this coach mano A equal to A HG HBF GFC symmetric matrix. For then A transpose is now same area exist at in A HG HBF GFC, that is a symmetric matrix. Next heading is skew symmetric matrix.
skew symmetric matrix. A square matrix is said to be skew symmetric matrix if A transpose equal to minus A or A is equal to minus A transpose. This skew symmetric matrix identify cheyadam easy endukante diagonal ee matrix lo all diagonal elements are equal to 0. For example, A equal to 0 hg minus hg f minus g minus f 0. Confirm was symmetric matrix easy to identify because all diagonal elements are equal to the zeros. All diagonal elements are the equal to the zeros. Next one is ideo important matrix. Ideo important matrix means a square matrix is called ideo important. If A square is equal to A, A square is equal to A, mod of A equal to 0 or 1. So A square is equal to A exists, that is the ideal important matrix. Next one is invalidary matrix. In invalidary matrix, A square matrix is said to be invalidary if A square equal to I matrix. A square is equal to I exists, that is invalidary matrix. Nilpotent matrix. In nilpotent matrix, A power n is equal to 0. Here nothing but null matrix exists, that is called are the nilpotent matrix. Orthogonal matrix. In orthogonal matrix, a square matrix is called orthogonal if A into A transpose is equal to I. Nothing but A transpose is equal to A. Conditions bhaga theory question lo bhaga use hota, lengthy questions also bhaga use hota. A inverse is equal to A transpose. Here. Next one is conjugate of a matrix. ఇది ఆల్రెడీ మనకు కాంప్లెక్స్ నెంబర్స్ వస్తుంది. Z is equal to Z bar అని కన్సిడర్ చేస్తాం. దట్ ఈస్ అ కాంజుగేట్ మ్యాట్రిక్స్. సేమ్ సిమిలర్లీ లెట్ A is a square matrix. Matrix A bar is a conjugate of a square matrix. Conjugate matrix means in case మన స్టార్టింగ్ డెఫినేషన్ ఏ మ్యాట్రిక్స్ ఈజ్ ఏ రెక్టాంగులర్ అరేంజ్మెంట్ ఆఫ్ ఎలిమెంట్స్ ఇన్ ఏ రోస్ ఆర్ కాలమ్స్ అని రాసుకున్నాం. అయితే ఈ రోస్ అండ్ కాలమ్స్లో ఏమెంచుకున్నాం, రియల్ అండ్ కాంప్లెక్స్ నెంబర్స్ అనుకున్నాం. ఇన్ కేస్ కాంప్లెక్స్ నెంబర్స్ ఎగ్జిస్ట్ అయితే, ఫర్ ఎగ్జాంపుల్ ఏ ఈక్వల్ టు 2 ప్లస్ 3 ఐ 7 ఐ
జీరో మైనస్ ఫోర్ ఐ, టూ మైనస్ ఫైవ్ ఐ, సెవెన్ మైనస్ సిక్స్ మైనస్ ఐ మైనస్ ఐ మైనస్ సిక్స్ మైనస్ ఐ సెవెన్. సో హియర్ ఏ కాంజుగేట్ మ్యాట్రిక్స్ ఈజ్ ఈక్వల్ వాట్ టూ మైనస్ త్రీ ఐ మైనస్ ఐ మైనస్ సెవెన్ ఐ జీరో ఫోర్ ఐ టూ ప్లస్ ఫైవ్ ఐ సెవెన్ మైనస్ సిక్స్ ప్లస్ ఐ ఈజ్ ఏ కాంజుగేట్ ఆప్షన్. అంటే ఫర్ ఎగ్జాంపుల్ ఏ ఈజ్ ఈక్వల్ టు ఆల్ఫా ప్లస్ బీటా అయి ఉంటే ఏ కాంజుగేట్ ఈజ్ ఈక్వల్ టు ఆల్ఫా మైనస్ బీటా. అన్ని డెఫినేషన్స్ అంటే కోఫాక్టర్ ఆఫ్ ఏ మ్యాట్రిక్స్, మైనర్ ఆఫ్ ఏ మ్యాట్రిక్స్, డిటర్మినెంట్, ఈ ప్రాపర్టీస్ మాత్రం నెక్స్ట్ క్వశ్చన్స్ చేసేటప్పుడు, మనం ఆబ్జెక్టివ్ క్వశ్చన్ చేసేటప్పుడు, ఆ టాపిక్ వచ్చినప్పుడు అక్కడే ఎక్స్ప్లెయిన్ చేసి చేసేస్తాను. ఎందుకంటే ఇప్పటికే నాకు తెలిసి 46 మినిట్స్ టైం అయింది. జస్ట్ బేసిక్ డెఫినేషన్ చెప్పుకుంటేనే, మరి ఇంకెక్కువ చెప్పుకున్నా కూడా కొద్దిగా బోర్ కొడుతుంది మీకు కూడా. సో నెక్స్ట్, మీరు నా వీడియోస్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇన్కేస్ మీకు ఏమైనా డౌట్స్ ఉన్నా, ఇంకేమైనా క్వశ్చన్స్కి మీకు ఆన్సర్ రాకపోయినా అడగాలనుకుంటే కన్ఫామ్గా కామెంట్ చేయండి. కన్ఫామ్గా ఆ వీడియోస్ మళ్ళీ నేను రిపీట్ చేస్తాను.